焗烤節瓜沙拉、節瓜、番茄、馬蘇里拉奶酪、洋蔥半個、橄欖油2到3湯匙、鹽適量、黑胡椒適量、意大利綜合香料適量、大蒜、兩瓣、羅勒葉適量。將節瓜洗淨，切成約1厘米厚嘅圓片。番茄沖洗也切成薄片。洋蔥切絲，大蒜切末，馬蘇里拉奶酪切成小塊或刨成絲。製作：洋蔥和蒜末，鍋中倒入橄欖油，中火加熱，放入洋蔥絲炒軟，接着加入蒜末，炒出香味。將節瓜捲放入鍋中，等佢煎至微微金黃，期間加入適量嘅鹽、黑胡椒同埋意大利綜合香料調味。捲好後盛出備用。取一個烤盤，喺底部擦上一層橄欖油，先鋪一層節瓜片，接着鋪一層方塊面，再撒上一些炒好嘅洋蔥同埋蒜末。重複此步驟，直到食材用完。喺組裝好嘅節瓜同埋番茄上均勻地撒上馬蘇里拉奶酪。將烤盤預熱到200度嘅烤箱烤15到2分鐘，直到奶酪融化並呈現金黃色。烤完之後取出烤盤，撒上新鮮嘅羅勒葉作為裝飾。